อยู่ตี้ดีขึ้นน่ะ บ่ต้องดิ้นรนอะหยังนักหนาจารีอะ ถ้าใจ๊แบบลักษณะแบบนี้นะ แถมอันนึ่งคือต้องฮู้จักประมาณในก๋านบริโภคสมบัตินะ ฮู้จักในก๋าน คือใจ๊ชีวิตอะ นกน้อยทำรังแต่พอตั๋วนะ เฮามีมอกใดเฮาก็ใจ๊มอกอั้น บ่คือ บ่โก้เก๋ บ่อู้เถิงเรื่องหน้าต๋า อย่างตี้เปิ้นว่านะกะ กิ๋นอยู่อย่างต่ำแต่มุ่งกระทำอย่างสูง กิ๋นง่ายอยู่ง่ายแต่ไม่มักง่าย แต่เฮาตึงวันนี้กิ๋นอยู่อย่างเสีย แต่เวลาเยียะก๋านเจ็ดเหียบ่ บ่ตัน ข้อนี้คือข้อเจ็ดเนี่ย ตี้เปิ้นบอกว่าฮู้จักประมาณก๋านในก๋านบริโภคนี่ก็คือ ต้องอัน น้ำเปียงไหนบัวเปียงอั้น หื้อมันเหมาะสมกับฐานะอัตภาพตั๋วเก่า บ่ใจ้ว่ารายได้ต่ำรสนิยมสูงนะ ทำตั๋วหรูหราฟุ่มเฟือย อย่างตี้ว่านะ กิ๋นอยู่อย่างเสีย แต่เวลาเยียะก๋านเจ็ดเหียบ่ บ่ตันน่ะ อวดกั๋นนะ แข่งกั๋น อันนี้มันจะนำมาซึ่งความตุ๊กข์ สุมาเต๊อะ ตี้จริงภาษาในบทความตี้เปิ้นบอกว่านำไปสู่ความพินาศฉิบหายโดยง่ายนะ อย่างตี้พระเจ้าอยู่หัวเปิ้นบอกอะ พอเพียงอะ อันนี้ข้อตี้เจ็ด ข้อตี้แปด คือพยายามฮักษาศีลห้าเป๋นประจ๋ำตลอดชีวิต เพราะว่าศีลห้าเนี่ยเป๋นธรรม เปิ้นฮ้องว่าเป๋นมนุษยธรรม เป๋นธรรมะพื้นฐานของมนุษย์นะ ถ้าคนไหนขาดศีลห้าแล้วความเป๋นมนุษย์ก็บ่สมบูรณ์นะ อันข้อตี้เก้าก็คือ คฤหัสถ์จะต้องปฏิบัติต่อนักบวช ต่อสมณพราหมณ์นะ ด้วยความเคารพ เพราะว่านักบวชหรือสมณพราหมณ์นี้เป๋นอุดมเพศ เป๋นเพศสูง เป๋นเพศสูง เป๋นเพศประเสริฐ เฮาก็ควรตี้จะทำนุบำรุงเปิ้น ทำนุบำรุงสมณพราหมณ์อย่างใดอะ ก็ปัจจัยสี่อะ อาหารนะ เครื่องนุ่งห่ม ตี้อยู่อาศัย ยารักษาโรค รวมไปจ๋นเถิงเกื้อกูลหื้อเปิ้นได้ศึกษาธรรม หื้อเปิ้นได้ปฏิบัติธรรม หื้อเปิ้นได้เผยแผ่ธรรม อันนี้เป๋นหน้าตี้ของเฮาตี้พึงปฏิบัติต่อตุ๊เจ้าพระสงฆ์นะ ของคฤหัสถ์ และสุดท้ายเป๋นเรื่องของอันข้าราชการ ข้าราชการ คนตี้มีต๋ำแหน่งหน้าตี้ จ๋ำเป๋นอย่างยิ่งนะ จะต้องทำงานหื้อมันสมบูรณ์ บ่บกพร่องต่อหน้าตี้ รวมไปจ๋นเถิงฆราวาสญาติโยมจาวบ้าน จ๋ำเป๋นจะต้องตอบแทนบุญคุณของแผ่นดิน ของบ้านเกิดเมืองนอน โดยก๋านทำตั๋วมีศีลมีธรรม บ่เป๋นปัญหาต่อบ้านเกิดเมืองนอน อะหยังตี้ควรทำหื้อมันเป๋นประโยชน์ต่อบ้านเกิดเมืองนอนตั๋วเก่าก็ต้องทำนะ ข้าราชการคนตี้ทำงาน ก็จะต้องทำหน้าตี้ของตั๋วเองหื้อสมบูรณ์ ประชาชนพลเมือง ก็จ๋ำเป๋นจะต้องทำหน้าตี้ของความเป๋นพลเมือง พลเมืองก็คือเป๋นคนตี้เป๋นก๋ำลังของบ้านของเมืองอะ ตี้เปิ้นฮ้องว่าพลเมือง บ่ใจ้ว่าคนตี้บ่มีประโยชน์อะหยังต่อบ้านเมืองนี่เนาะ นี่คือหน้าตี้ของจาวบ้าน หน้าตี้ของคฤหัสถ์ 10 อย่าง 10 ประก๋าน ต้านผู้ฟัง ตี้ควรเอามาประพฤติปฏิบัติ วันนี้อู้หื้อต้านผู้ฟังตังหลายได้ฟังเปื้อกระตุ้นหื้อต้านผู้ฟังตังหลายนั้นได้มาผ่อมากอย โอ้ เฮาก็มีหน้าตี้เลย เฮาจ๋ำเป๋นจะต้องปฏิบัติหน้าตี้ของเฮาหื้อสมบูรณ์เนาะ เอาละ ต้านผู้ฟัง เหลือบแลผ่อเวลา ต๋อนนี้นะ เป๋นช่วงท้ายรายก๋านธรรมาภิวัฒน์ อันเป๋นรายก๋านวิทยุเพื่อก๋านเผยแผ่พระพุทธศาสนา ส่งเสริมก๋านศึกษาและพัฒนาสังคม ซึ่งดำเนินรายก๋าน ธีระปัญโญแล้ว ต๋อนนี้ก็จะเปิดสายต้านผู้ฟังตี้ฟังอยู่ตางบ้าน ได้โทรเข้ามาร่วมอู้ร่วมเอยกั๋น โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋น ต้านผู้ฟังตี้ฟังอยู่ตางบ้าน สามารถโทรเข้ามาร่วมอู้ร่วมเอยกั๋น โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋นได้ตี้เบอร์ 064 728 2899 นะ เบอร์ 064 728 2899 เรียนเชิญเจริญพร โทรเข้ามาร่วมอู้ร่วมเอยกั๋น โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋นเน่อ บ่ฮู้ว่าวันนี้จะฟังกั๋นนักกั๋นน้อยแค่ไหนอย่างใด บรรยากาศตี้อื่นๆ เป๋นอย่างใดพ่อง ฝนฟ้าเป๋นอย่างใด ก็เรียนเชิญเจริญพรได้โทรเข้ามาร่วมอู้ร่วมเอยกั๋น โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋นตี้เบอร์ 064 728 2899 เบอร์ 064 728 2899 วันนี้เข้ารายก๋านขวายหน้อยนึ่งนะ ประมาณสัก 10 นาที ต้านอาจ๋ารย์ต้านก็มีข่าวคราวตี้จะต้องได้อู้ได้เอยบอกกล่าวกับญาติโยมต้านผู้ฟังนะ ก็ถวายเวลาต้านพระอาจ๋ารย์ไป 10 นาที ก็อยู่ประมาณสัก 50 นาที อู้เอ่ยกั๋นไปแล้วก็เปิดสาย 20 นาที อู้แต๊ๆ ก็ประมาณสัก 40 ต๋อนนี้ก็ได้เวลาแล้วตี้ต้านผู้ฟังจะโทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋นตี้เบอร์ 064 728 2899 เบอร์ 064 728 2899 ปอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร ไหว้สาเจ้าต้าน แม่จันเรือนใส บ้านเวียงตะก๋านเน่อ เนี่ย สันป่าตองเจียงใหม่เนาะแม่เนาะ เจ้า สาธุ โยมแม่สัญญาณเป๋นไงพ่องวันนี้ ชัดเจนดีเจ้า โอ้ ชัดเจนดีเนาะ อากาศเป๋นไงพ่องตี้สันป่าตองเจียงใหม่ เย็นสบาย เย็นสบาย ฝนยังบ่มีเตื้อเนาะ บ่มีเจ้า อ๋อ ลำปางนี่ครึ้มๆ จะสุยๆ มานิดหน่อย พายุเข้า จะตกตรงนู้นอย่าเหมาะ ดี ดีก็จะได้ฮ่มได้เย็น แต่บ่ต้องตกนัก เพราะว่าช่วงนี้เปิ้นตากข้าวกั๋นอยู่ อัน โยมแม่มีหยังจะเพิ่มเติมพ่อง ก็อัน ตานของตี้มันจ๋ำเป๋นเนี่ย อย่างละตานตุ๊เจ้าอะ เอาหวีเนาะ เอาหวี เอาน้ำยาตี้มันสระผมมาอย่างเนี้ย มันก็มันมีความหมายเนาะ มันโยมแม่อู้เถิงเรื่องเวลาหื้อของกับมันต้องเหมาะกับคนฮับอี้เนาะแม่เนาะ น่ะ มันนั่นแหละจ้า มันต้องเหมาะกับคนตี้เอาจะเอาไปหื้อเปิ้น เอาไปทำบุญกับเปิ้นเองอะ แม่น ของตี้เปิ้นไม่ได้เอาไปเบอร์วัดเองอะเนาะ มันก็เหียเบอะเหียเบอร์เนาะ มีประโยชน์เนาะ เออ ไปได้ใจ๊ มีความจ๋ำเป๋นอะเนาะ เออ มันต้องถูกคนรับต้องการอี้เนาะ เป๋นประโยชน์ต่อผู้รับ เจ้า มันถึงจะเป๋นประโยชน์ อนุโมทนาบุญกับแม่เน่อ เจ้า ไหว้สาเจ้า สาธุ อนุโมทนาบุญ สายแรก แม่จันเรือนใส เวียงต้าก๋าน สันป่าตอง เจียงใหม่เนาะ เรียนเชิญเจริญพรนะตี้เบอร์ 064 728 2899 เบอร์ 064 728 2899 ปอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร เจ้า ไหว้สาเจ้าพระอาจ๋ารย์ งั้นคุณโยมแนะนำตั๋วหน้อย บ้านดงฤๅษีเจ้า บ้านโฮ่งละปูนเนาะ เจ้า ชัดเจนยินดีเจ้า สาธุ มีหยังจะเพิ่มเติมพ่องวันนี้ บ่มีเพิ่ม แต่ว่าหันตวยกับพระอาจ๋ารย์เลย คนบ่าเดี่ยวมันบ่มีสัจจะ เจ้า มี ตี้เปิ้นมีสัจจะก็มีเนาะ ตี้บ่มีก็บ่มี แต่มันหายากนะเนาะ เจ้า บ่าเดี่ยวนี้อู้ไหนบ่มีหั้นนี่นักนะ เนี่ย แม่ก็ชอบ แม่เป๋นคนตี้ว่าชอบถือสัจจะอะเจ้า อันนี้เป๋นสำคัญนะ แต่ว่าคนอื่น เจ้า นั่นอย่างคนอื่นเนี่ย โน่ ป๊าป๊า เอาก็เสียความฮู้สึกเนาะ เจ้าพระอาจ๋ารย์เนาะ แม่น แม่น แต่บ่เป๋นหยัง เฮาก็มีสัจจะของเฮาเนี่ย เขาบ่มีก็จ้างเขาเต๊อะ เปิ้นบ่มีก็จ้างเต๊อะ แต่เฮาไปโดนตี้คนตี้บ่มีสัจจะ แม่นน่ะ มันเสียความฮู้สึกเนาะพระอาจ๋ารย์ เนี่ย เนี่ย มันเป๋นผลกระทบเหมือนกั๋น เหมือนกั๋นนะ แม่นเลยเจ้า สาธุ อนุโมทนาเน่อ เจ้า ไหว้สาเจ้าพระอาจ๋ารย์ ฟังอยู่เจ้า สาธุ อนุโมทนา สายตี้สอง บ้านดงฤๅษี บ้านโฮ่งละปูน โทรเข้ามานะ ฟังประจ๋ำแล้วบอกว่า โอ้ สัจจะเป๋นเรื่องสำคัญ เฮาก็ถือ แต่คนอื่นมันบ่ถือนะ นะ มันเดือดร้อนเฮาเนี่ย มันถึงเป๋นอย่างนั้นแต๊นะ นะ สัจจะถ้าเฮาถือเฮาจะได้ประโยชน์ แต่ถ้าคนอื่นบ่ถือเฮาก็ได้รับผลกระทบ แต่ก็บ่เป๋นหยัง เฮาก็เอาปฏิบัติของเฮาเนี่ยเนาะ พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร ไหว้สาเจ้า อันคุณโยมแนะนำตั๋วหน้อย สะเก็ดลงเหนือเจ้า โอ้ สาธุ สัญญาณเป๋นจาใดพ่อง ชัดเจนดีเจ้า ชัดเจนดี ฟังทุกวันเจ้า โอ้ ฟังทุกวันเนาะ มีหยังจะเพิ่มเติมพ่องวันนี้ บ่มีหยังเพิ่มเติมเจ้า อันต้านพระอาจ๋ารย์อู้ดีอู้ บ่ต้องได้เพิ่มเติมเจ้า สาธุ โทรมาหื้อกำลังใจ๋อี้เนาะ เจ้า หื้อกำลังใจ๋เจ้า โอ้ อนุโมทนาบุญกับโยมเน่อ สาธุเจ้า สาธุ เจริญพร อนุโมทนาบุญนะ เรียนเชิญเจริญพรเน่อ 064 728 2899 เบอร์ 064 728 2899 เหลือ 7 นาที ท่านผู้ฟัง พอดีมีสายเข้ามาสายนึ่ง ฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร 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 สายนี้เงียบไปนะ ขออภัยท่านผู้ฟัง โทรเข้ามาใหม่เน่อ ตี้เบอร์ 064 0647282899 เนาะ พอดีมีสายเข้ามาแถมสายนึ่งครับ สายนี้ก่อน เจริญพร ฮัลโหล เจริญพร โยมป้อโทรมาจากตางใด หนองเบี้ยวครับ อ๋อ เจริญพร โยมเบี้ยว นะ เป๋นใดพ่อง วันนี้มีหยังจะเพิ่มเติมพ่อง วันนี้ฟังอยู่เน่อ อ๋อ สาธุ สาธุ สัญญาณเป๋นใดพ่อง ชัดเจนดีเนาะ วันนี้สัญญาณชัดเจนดี ชัดเจนดีเนาะ ในวันตี้ใก้ปี๋ใหม่นี่จะหื้ออาจ๋ารย์เอาเรื่องว่า เอ๊ะ นี่หยังเขาเถิงมีปี๋ใหม่อะ อย่างเงี้ย อ๋อ เดี๋ยวใก้ๆ หั้นเนาะ ค่อยว่ากั๋นเรื่องนี้ ใก้ๆ ก่อน ค่อยว่ากั๋น ได้ ได้ อันเริ่มต้นดี ชีวิตดี โชคดีตลอดปี๋ตลอดไป อี้เนาะ เพราะว่า เอ๊ะ คนไทยเขาแปลกเนี่ย เพราะว่าผมก็ยังบ่ฮู้นะว่าความหมายของปี๋ใหม่คือ เออ แล้วควรจะต้องปฏิบัติตั๋ว ปฏิบัติตนอย่างใดอี้เนาะ ครับ โอ้ น่าสนใจ๋ ปฏิบัตินี่พอจะฮู้แล้วครับ แต่ว่าไอ้เนาะ ไอ้หยังก็ ทำไมมันต้องมีเนาะ ปี๋ใหม่เนี่ย มันคืออะหยัง ปี๋ใหม่เนี่ยคือ มันคืออะหยังอย่างใด ทำไมถึงเรียกปี๋ใหม่ โอ้ ได้ ได้ ถ้าอย่างใดเดี๋ยวถ้าใก้ๆ นั้นเดี๋ยวจะว่ากั๋นเรื่องนี้เลย ครับ อาจ๋ารย์ว่าจะดีก่อครับ เพราะว่าผมถามมานี่จะได้พ่อง ดี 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 มันจะได้เป๋นประโยชน์กับคนอื่นโดยเนาะ อย่างนั้น เดี๋ยวใก้ๆ ปู๊นเลยก็จะว่าเรื่องนี้ ครับ ถ้ามันรบกวนแน่ๆ ก็ขอโต้ษอาจ๋ารย์ โอ้ ยินดี บ่เป๋นหยัง ดีแล้ว เอาประเด็นมา เอาหัวข้อมา มันจะได้มีเรื่องมาอู้มาเอ่ยกั๋นเนาะ นะ ครับ ครับ สาธุ อนุโมทนาบุญ โยมเบี้ยว ผู้พิการทางสายตาเจียงใหม่ ฟังศีลฟังธรรมประจ๋ำเนาะ แล้วก็เปิ้นก็พยายามจะเสนอเรื่องราวว่า พระอาจ๋ารย์ ประเด็นนี้น่าสนใจ๋เน่อ เอามาอู้มาเอ่ย อาตมาภาพมีเวลาก็หยิบมาอู้ เอาเรื่องนั้นเรื่องนี้ต๋ามตี้เปิ้นบอก เพราะว่าอย่างเนี้ย คนฟังเปิ้นต้องก๋านหยัง เฮาก็เอาเรื่องนั้นไปหื้อกับเปิ้น ถ้าบ่มีมา เฮาก็เซาะมา แต่ถ้าเปิ้นมีก็เอาเรื่องนั้นน่ะไปหื้อเปิ้น มันก็เป๋นก๋านหื้อในสิ่งตี้เปิ้นอยากใค่ได้ มันก็จะเป๋นประโยชน์ พอดีมีสายเข้ามาแถมสายนึ่ง ฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร นมัสก๋านเจ้าต้าน แม่ดาวหนองแฝกเน่อ อันอำเภอหยังก็โยมแม่ สารภีเจ้า สารภีเจียงใหม่เนาะแม่เนาะ 179 อำเภอสารภี หมู่ 4 นะเจ้า สาธุ สัญญาณเป๋นไงพ่องแม่ ชัดเจนดีก่อแถวนั้น ชัดเจนเจ้า โอ้ แต่ชอบต้านตี้อู้เรื่องสัจจะเนี่ยสำคัญตี้สุด แม่นับถือเน่อ ต้านพูดอี้เฮาชอบแต๊ๆ เลย สาธุ อนุโมทนาบุญ ติดต๋ามฮับฟังต่อไปเน่อแม่เน่อ 100 คนจะได้ 10 คน ได้บ่ได้บ่ฮู้เน่อ อย่างอี้นี่นะ สัจจะนี่ แม่นละ แม่นละ คนจะดีแต๊ๆ นี่มันเขียมเน่อ ต้านเน่อ แม่น แม่น จะถึงม่วนแต๊ๆ สาธุ อนุโมทนาบุญเน่อแม่เน่อ เจ้า สาธุ ขอหื้ออยู่เป๋นคนสอนคนหื้อเป๋นคนดีตลอดไปเน่อเจ้า สาธุ สาธุ อนุโมทนาบุญนะ โยมแม่จากสารภีนะ แม่แฝกนะ แม่แฝกสารภีโทรเข้ามาบอกว่าเนี่ย เรื่องสัจจะเป๋นเรื่องสำคัญ 100 คนจะมีสักคนนึ่งก็จะมีบ่ฮู้นะ เพราะฉะนั้นอันอาจจะต้องเคร่งครัดตี้ตน ผ่อนปรนตี้คนอื่น มันต้องเริ่มตี้เฮาเนาะ เอาเฮาเป๋นคนตี้มีสัจจะก่อน จะไปหวังคนอื่นนี่มันก็หวังยาก ถ้าเริ่มตี้เฮานี่มันก็จะปฏิบัติได้ทำได้ พอดีมีสายเข้ามาแถมสายนึ่ง เนี่ยครับ สายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร เจ้า กราบไหว้สาเจ้า ต้านพระอาจ๋ารย์ โยมแม่แนะนำตั๋วหน้อย แม่คำนวณ บ้านเกสร อำเภอเมืองปาน จังหวัดลำปางเจ้า สาธุ ตี้จริงจ๋ำเสียงได้ เป๋นไงพ่องโยมแม่ สัญญาณวันนี้ สัญญาณชัดเจนดี โอ้ แต่ว่ามันฮ้อนๆ อยู่เดี๋ยวนี้ อ๋อ มันหนาว มันอวมๆ เนาะ ฝนจะตกกั๋นเนี่ย อวมๆ เจ้า วันนี้ ฝนดูจะตก ดูในอินเทอร์เน็ตเปิ้นบอกว่า 35 เปอร์เซ็นต์เลยนะวันนี้นะ โอ้โห นี่มาตกในหมู่เนาะ ตกแหน่จะได้เป่งได้เย็นเนาะแม่เนาะ นะ เจ้า เอา อนุโมทนาบุญกับแม่เน่อ เจ้า สาธุ สาธุ อนุโมทนาบุญนะ แม่คำนวณนะ อันอยู่บ้านแจ้ซ้อน ตำบลแจ้ซ้อน อำเภอเมืองปาน จังหวัดลำปาง โทรมาฟังเป๋นประจ๋ำ บอกว่า แล้วลำปางช่วงนี้ก็เป๋นอย่างอี้ ท่านผู้ฟัง อากาศมัน พายุมันเข้าเนาะ อวมๆ หน้อยนึ่ง บ่หนาว พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร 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 นะ หายแซ็บเลยสายนี้ ขออนุญาตตัดสายเน่อ ท่านผู้ฟังขอความร่วมมือเวลาโทรเข้ามาหรี่วิทยุเน่อ ฟ ฟังตางโทรศัพท์เอาเนาะ อันนี้มันจะก้อง มันจะสะท้อน พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร ครับ เจริญพร คุณโยมโทรมาจากตางใด หางดงครับ หางดงเจียงใหม่เนาะ สัญญาณเป๋นอย่างไรพ่อง ชัดเจนดีครับ สาธุ มีหยังจะเพิ่มเติมพ่องวันนี้ อ๋อ มีสาระเน่อ ฟังแล้วม่วนอกม่วนใจ๋ดีเนาะ ก๋ำลังใจ๋เนาะ เอา เข้าใจ๋ง่าย สาธุ ได้ก๋ำลังใจ๋จัดหนัก จะไปดี ไปละไปลืมกั๋นเนาะโยมป้อเนาะ ครับ สาธุ เจริญพร ครับผม สาธุ อนุโมทนาบุญโยมป้อจากหางดงโทรเข้ามาหื้อก๋ำลังใจ๋ แล้วก็บอกว่ามีสาระดีเนาะ พอดีมีเข้ามาแถมสายนึ่ง ขอฮับสายนี้ก่อน เป๋นสายสุดท้ายก็แล้วกั๋นเนาะ เจริญพร รอบสองเน่อแม่นะ สาธุ โยมแม่ อันผ้าป่าวันตี้ 26 วันฮือนี่กะ เจริญพร แม่นบ่ แม่นละ แม่นละ บ่เป๋นผ้าป่าน้อยๆ บ่มีหยังนัก แม่จะโอนไป 500 เน่อ อ๋อ อนุโมทนาบุญเนาะ แม่จันเรือนใสมาฮ่วมบุญกั๋นเนาะ จ้า สาธุ แม่จะโอนไปร่วมทำบุญผ้าป่า 500 สาธุ อนุโมทนาบุญเนาะแม่เนาะ เจ้า ไหว้สา สาธุ เจ้า แม่จันเรือนใส สายสุดท้ายมาพอดี ก็อันร่วมสร้างกุฏิเรือนพักสามเณร ท่านผู้ฟัง ตี้มันเหลืออยู่นี่ก็มีเพดานกับระบบไฟ มีกระเบื้องปื๊น แล้วก็สี เต้าอั้นน่ะ สี่อย่าง เอาต๋อนนี้นี่อยู่แล้วใจ๊แล้ว แต่ว่ามันยังบ่สมบูรณ์เตื้อ ตี้ญาติโยมมาฮ่วมบุญกฐินฮ่วมผ้าป่ากั๋นต๋อนตะแล้วนะ บ่ฮู้ว่าจะต๋อนนี้จะได้นักได้น้อยแค่ไหนอย่างใด ก็ทำไปต๋ามนั้นน่ะ นะ ตึกตะลากก็ได้แก่อันเพดานกับระบบไฟก่อน กระเบื้องปื๊นกับสีนี่เอาไว้ทีหลังเนี่ย เอาละ ท่านผู้ฟัง วันนี้เหลือแลผ่อเวลา เวลาของรายการธรรมาภิวัตน์ช่วงแรกก็หมดลงแล้ว อาตมาภาพต้องเอารายการนี้จากลาท่านผู้ฟังทั้งหลายไปก่อน กราบขอบพระคุณพระเถรานุเถระครูบาสังฆะทุกรูป ตี้มีส่วนเกี่ยวข้องกับก๋านออกอากาศ ก๋านส่งกระจายเสียง อนุโมทนาบุญกับเจ้าของคลื่น เจ้าของสถานีตี้ฮับสัญญาณเอาไปออกอากาศส่งกระจายเสียง อนุโมทนาบุญกับญาติโยมทุกคนทุกท่านตี้ติดต๋ามรับฟัง แล้วก็ทุกคนทุกท่านตี้โทรเข้ามา ต้องขออภัยญาติโยมตี้โทรเข้ามาแล้วบ่ได้ฮับสาย โทรเข้ามาแล้วบ่ติดก็ดี สัพพะพุทธานุภาเวนะ ด้วยเดชเดชานุภาพของพระพุทธเจ้า สัพพะธัมมานุภาเวนะ ด้วยเดชเดชานุภาพของพระธรรมเจ้า สัพพะสังฆานุภาเวนะ ด้วยเดชเดชานุภาพของพระสังฆเจ้า สัทธาโสตถี ภวันตุเต ขอความสุขความเจริญในธรรม จงบังเกิดมีแด่บรรดาศรัทธาสาธุชนทุกคนทุกท่าน ตลอดกาล